చిక్మంగళూరుకి ఎవరైతే ప్లాన్ చేస్తున్నారో వాళ్ళు జాగ్రత్తగా వెళ్ళండి. ఎందుకంటే ఇక్కడ ఎప్పుడూ మ్యాక్సిమం వెట్గా ఉంటుంది కదా. ఇలాంటి వెట్ ప్లేసెస్కి వెళ్ళేటప్పుడు ఫస్ట్ గ్రిప్ ఉండే షూ, ఆ స్లిప్పర్స్ వేసుకోండి. అండ్ ఇంకోటి మేము ఇక్కడ ఫేస్ చేసిండేది ఏంటంటే జలగలు, వాటిని అవో అనిపిస్తుంది. మీరు వెళ్ళినప్పుడు 1-2 సార్లు చెక్ చేసుకోండి మీ కాళ్ళకి, ఎందుకంటే అవి ఎక్కింటాయి, మనకి తెలియకోకుండానే బ్లడ్ని పీల్చేస్తూ ఉంటాయి. హెబ్బే వాటర్ ఫాల్స్ చిక్మంగళూరు నుంచి నియర్లీ 65 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది. చిక్మంగళూరు నుంచి కెమ్మనగుండి వరకు మనం ఓన్ వెహికల్స్లో, బైక్స్లో లేదంటే ట్యాక్సీలో వెళ్ళొచ్చు ఇక్కడికి. బట్ వన్స్ ఇక్కడికి చేరుకున్న తర్వాత మన ఓన్ వెహికల్స్ అస్సలు అలో ఉండదు వాటర్ ఫాల్స్ దగ్గరికి. ఇక్కడ కెమ్మనగుండ ఫారెస్ట్ చెక్ పోస్ట్ దగ్గర జీప్లు అందుబాటులో ఉంటాయి. ఒక్కొక్క పర్సన్కి 600 రూపీస్ చొప్పున ఛార్జ్ చేస్తారు. ఇక్కడ నుంచి జీప్ రైడ్ వచ్చేసి 13 కిలోమీటర్స్ ఉంటుంది. తర్వాత 1 కిలోమీటర్ నడుచుకుంటూ వెళ్తే ఫైనల్గా హెబ్బే వాటర్ ఫాల్స్ దగ్గరికి రీచ్ అవుతాం.